আপনারও কিতা ফেইসো black heads, white heads আছে নি? তাছাড়া ফেইসো অতিরিক্ত চামড়া উঠে, ফেইস ভিতর থাকি ক্লিন নায়। আপনারার লাগি লইয়া আইলাম আমি সঠিক একটা সমাধান, এই pomegranate peeling jail. তো ইটা কিলান ইউজ করবা আপনারারে দেখাইয়া দিলাই। ফার্স্টে ইটা আমার আতো নিলাম, তারপরে আমার ফেইসো আস্তে আস্তে লাগাইমু আমি। দেখতা পাররা জেলটা সুন্দর করি ফেইসো লাগাইলিমু। তো আমি সারা ফেইসো সুন্দরভাবে লাগাইলিরাম, দেখতা পাররা খুব সুন্দর করি লাগাইছি আমি সারা ফেইসো। আর লাগানির পরে ফেইসে কতটা গ্লো করের আর চিকচিক করের, ইটা তো আপনারা দেখতাও পাররা। এখন আমরা একটু সময় ওয়েট করমু ইটা ফেইসো লাগানির পরে। আর আবারও আমি আপনারারে জেলটা দেখাইলিরাম, pomegranate peeling jail. ইটা ফেইসো দেওয়ার পর একটু সময় আমরা অপেক্ষা করমু, 30 সেকেন্ড থাকি 1 মিনিট। আমার অপেক্ষা করার সময় শেষ। এখন ইটা ফেইসর মাঝে হালকাভাবে ঘষা দিমু। দেখরানি, অউ হালকা ঘষার মাঝেউ ফেইসর সকল ময়লা উঠি যার, সকল মরা চামড়া উঠি যার, ফেইসে থাকা সকল ডেড সার্কেল উঠি যার আমার ঘষার সাথে সাথে। আর ইটায় white heads, black heads দূর করবো ফেইসর। তাছাড়া ফেইসর ভিতরে থাকা ময়লা একবারে গভীর থাকি পরিষ্কার করবো, আপনার ফেইসরে একবারে ক্লিন করি লিবো। আপনার আর ফেসিয়াল করা লাগতো নায়, হাজার হাজার টাকা খরচ করিয়া পার্লারো যাওয়া লাগতো নায়। আপনে ঘরো বইয়াউ আপনার ফেইসর সকল সমস্যা দূর করতা পারবা। এরপরে ফেইসটারে বালা করি পানি দি গিয়া ওয়াশ করি লিবা। তো আমি ওয়াশ করি লিছি। এখন দেখউক্কা আমার ফেইস কতটুকু ক্লিন অইছে আর কতটুকু সফট লাগের, কতটুকু বালা লাগের, গ্লোয়ি লাগের। তাইলে আর দেরি কররা কেনে, এখনউ অর্ডার কনফার্ম করউক্কা বসন্ত skin care Facebook page এবং স্ক্রিনো দেওয়া নাম্বার থাকি। ও জুমু, ও মাই, অখন তুই আয়নার সামনে কিতা করস? বেইল কয়টা বাজের? ও বাছা, 3টা 42। 2টা 42। কিতা 2টা 42? এখন পর্যন্ত তুই ভাত খাইলে না? আইচ্ছা রে গো মাই, অখান তো আমারে বুঝ দে। তুই যুদি ভাত খাস না, তোর শরীর খারাপ করে, তে তোরে কে লইয়া দৌড়িব? ই কিতা লাগি গো মাই আমারে অত কষ্ট দিরে? খাইছি না, খাইমু এমনেও, কিতা অইলো? মানষে সকালকুর খাইয়া দুপুরর খানির টাইম আইছে, তাই অখন পর্যন্ত তাই ভাত খাইছে না, তাই এক কাপ চা খাইছে। অউ দেখউক্কা, আমি যুদি বাদ মাতি, 2টা 42 বাজের। তাইর যুদি শরীর খারাপ করে, ডাক্তরো লইয়া আমার দৌড়া লাগবো, চিকিৎসা আমার করানি লাগবো, আমার পেরেশানি করা লাগবো। আমি অউ জিনিসটা বুঝি না। টাইম মতো ভাত খাইও। অউ যে বড় বড় চাকরিয়ান অকল, দেখিও তারা অসুস্থ অইন না। কিতা লাগি অইন না? তারা এক টাইমে ভাত খাইন, এক টাইমে ঘুম তনে উঠইন, এক টাইমে ভাত খাইন, এক টাইমে গোসল করইন, এক টাইমে ঘুমাইন। এরলাগি তারা খুব কম, আল্লার হুকুম, তারা অসুস্থ অয় না। আর অসুস্থ অয় কে? অউ তুমার আমার, তুমি আমি। আমরার টাইমর ঘুম নাই, টাইমর খানি নাই, টাইমর কিচ্ছু নাই। অউ কারণে তুমার তানর শরীর খারাপ করে।